이건 맞네? 살짝 잡고 있고 가져올 때 딱딱 잡아. 출렁출렁 하지 말고. 그거 같아. 그거 딱 가져왔다 하자. 안으로 좀 큰 거 달았어? 응? 안으로 좀 큰 거 달았어? 예? 안으로 좀 큰 거 달았나고? 큰 거 없어요. 예, 애기만 달았어요, 애기만. 안갈 땡겨야 되는데 애기만 달았어. 안갈 땡기지 말어. 이거는 나한테만 가져갈게요. 갖고 말고. 잘 오면 그래. 많이 감았어? 다른 거 온다고 다른 거 와. 오는 만큼만 가면 이거 뭘 이런 걸. 왜 저리 가요, 왜? 우리 가면 막 합동하는 거 맞아. 아, 괜찮아. 아직 멀었어. 멀었대. 이게 배좀 돌려줘. 배를 돌려줘야 되는 거 아니야? 누가 걸린 거 아니야? 다른 거랑 걸린 거 아니야? 아, 글로 가. 확도 갔다고. 다 올라왔겠네. 어? 아, 딱 저기에 가. 오늘만 금방 가면 가야 되는 것 같아. 얼마 안 남았네. 아니, 괜찮아. 이거 안 가지면. 아, 올라와야 뭐, 이렇게. 보이다. 물어다, 뭐. 야. 조금만 더. 좀만 더. 뭐야. 이거를 까준다. 좀만 더. 좀만 더. 이야! 우와! 오! 이야! 이야! 기다려. 그대로 잡고 땡기고 있어. 덮치지 말고 돌을 밀어. 그러니까 나 돌을 집어넣어야 된다고. 아유. 아! 이야! 만세! 와! 버려. 모자 좀 걸어. 선장님, 모자 좀 걸어줘요. 선장님, 모자 좀 걸어줘. 아야, 자기야. 얘, 이거 어떡하냐? 어떡해. 됐어. 아,
장어입니다, 장어. 야, 근데 어떻게. 어? 야, 이거 밤에 몇 개로 이거. 이야.